เอารถอีหยังก็จะมาหลายกะด้อกะเดี้ยแท้พี่น้องจ๋า บ่แม่นเขาเจ้ามีหมอลำติ เขาเจ้ามีหมอลำก็เข้าไปโจ๊ะโจ๊ะจักคราวแหน่เปียงจ้า บ่แม่น บ่แม่นจ้า อันนี้รถลูกค้าร้านครัวมะปรางซั้นตั่ว มื้อนี้ครัวมะปรางก็เป็นสีคึกคื้นจักหน่อยจ้า มีลูกค้าจองโต๊ะมาสีหลายเติบหลายกลุ่ม ห่าลางโต๊ะก็จองโต๊ะมาคุยเรื่องงาน ห่าลางโต๊ะก็จองโต๊ะมาปาร์ตี้วันเกิดไปจั่งซั้นตั่วพี่น้องจ๋า เอา เว้าแล้วก็บ่ว่ารำทำเพลง คุณบุ๊กมาครัวมะปรางจัดให้เจ้าค่ะ พี่ย่านาตาลี อาศิสา เพิ่นก็สิได้จัดโต๊ะจัดหยังจัดแต่งแบ่งบ่ายถ้วยจานถ้วยช้อนอิหยังให้ลูกค้า ส่วนทีมแม่ครัวก็เริ่มจัดผักจัดหญ้าเตรียมของที่สิขึ้นตั่ว ช่วงนี้ก็ประมาณ 3 โมงครึ่งกว่าเด้อพี่น้องจ๋า ปกติลูกค้าเพิ่นบุ๊กไว้เพิ่นก็สิว่ามาประมาณ 4 โมงแลงซั้นเด้ แต่ว่าเพิ่นรีเควสต์มาขอจุให้แหน่เด้อพะนะ ปกติครัวมะปรางไม่มีจุนะเจ้าค่ะ แต่ถ้าบุ๊กมา ลิสต์รายการเมนูมา ครัวมะปรางก็จัดให้ได้นะเจ้าค่ะ เพราะว่าสิเป็นลาบก้อยซอยแซ่ แต่ว่าลาบมีอยู่เด้อพี่น้องจ๋า แต่ลาบก็สิออกแบบร้านอาหารนิดนึง สิบ่ได้ออกแบบว่าร้านลาบเป็นจริงเป็นจังอิหยังประมาณนั้นนะ โอ๊ย จะมาปากแกว่าจั่งใด เออ เข้าใจละพี่น้องจ๋า ตามนั้นจ้า เสร็จแล้วสาวมะปรางก็สิเตรียมหลายสิ่งหลายอย่าง ก็สิมีแกงส้มผักรวมกุ้งสดเกษตรแหน่ อุ้ย หลายเมนูอยู่พี่น้องจ๋า ปลากะพงลุยสวนบ้าง ปลากะพงนึ่งมะนาวบ้าง ห่าลางเทื่อก็ปลากะพงสามรสบ้าง เออ แต่ว่าปลากะพงกับสาวมะปรางก็ขอบอกก่อนได้ว่า ถ้าอยากกินสดๆ แบบว่าสดๆ เป็นๆ เนาะ ปลากะพงสดๆ ที่ครัวมะปรางไม่มีนะเจ้าค่ะ สาวมะปรางอยู่อุดรธานีพี่น้องจ๋า บ่มีดอกชั่งปลากะพงน่ะ ถ้าเพิ่นมาเพิ่นก็สิมาแต่ทางภาคกลาง ส่วนสิเดินทางมาฮอดแมคโครแม่นบ่ เออ สดได้ส่ำใดก็ส่ำแมคโครเอามาส่งร้านครัวมะปรางละจ้า เออ เข้าใจตรงกันนะพี่น้องจ๋า ส่วนมากสาวมะปรางก็สิใช้วัตถุดิบจากห้างดังเพิ่นนั่นล่ะจ้า เอา คัดแต่เว้าเรื่องปลากะพง ได้เวลาเอารันเมนูไปเสิร์ฟลูกค้าเจ้าค่ะ เออ ลูกค้าก็สั่งมาสีหลายอย่าง ก็เทิงผัดผักแหน่ เทิงซอยจุแหน่ กับต้มผัดแกงทอดหอมอร่อยในพริบตา ส้มตำยำทอดล่ะพี่น้องจ๋า เอา ช่วงนี้ก็สิประมาณทุ่มหนึ่งซั้นตั่ว ลูกค้าก็เริ่มมาหลายแล้ว ลูกค้าบุ๊กก็จองมาต่างหาก ส่วนลูกค้าหน้าร้านก็มาต่างหาก ก็เลยมาโฮมกันซั้นเด้พี่น้องจ๋า ก็เลยเป็นสีหลายเติบซั้นเด้ รถราก็เลยหลาย แต่ว่าเพิ่นก็ส่งสีม่วนๆ จ้ะ แม่ใหญ่นาตาลี อาริสาก็ออกไปร้องเพลงจอยนำลูกค้า อุ้ย ว่าบ่ได้เด้อ มื้อคืนเพิ่นได้ทิปใบแดงหลายคักอยู่เด้อจ้า เพิ่นน่ะเป็นตาม่วนจ้า ซ้ายก็แฮปปี้เบิร์ธเดย์ ขวาก็แฮปปี้เบิร์ธเดย์ แต่ว่าในครัวน่ะ หัวหมุนจ้าละวัน หัวฟูกันเลยทีเดียวเจ้าค่ะ ต้มยำก็ต้องออกเด้อ เพราะว่าเป็นเมนูกับแกล้มอย่างดี สดร้อนๆ เนาะ ช่วงนี้ก็เดินทางมาฮอด 2 ทุ่มครึ่ง สาวมะปรางก็เก็บภาพมาเรื่อยล่ะพี่น้องจ๋า ว่างก็จั่งได้เอามาพากย์ให้พี่ให้น้องให้เอฟซีได้เบิ่ง พุ้นน่ะ ทีมแม่ครัวมาสิยอมจ๋า เอาเอื้อย มีเมียกะจุจ้า ทีมแม่ครัวกะจุ พ่อแม่ครัวเอาย้อนแงะแงะแงะ โอ้ย คือเป็นตามีแฮงเนาะจ้า พี่ดอกไม้สาวคนสวยจ้า เอาเฮ็ดอิหยังถิ่มไว้ ว่ามันลืมไว้ติพี่ จั่งซี้ล่ะพี่น้องจ๋า บรรยากาศการทำงานก็บ่อยากให้เครียดหลายเนาะ เออ เฮาเฮ็ดไปนำ เฮาก็กินไปนำ สาวมะปรางก็บ่ได้ว่าหยัง เพราะว่าสาวมะปรางก็เป็นหัวโจกคือกันจ้า เอาไปฟ้าวแฮง ฟ้าวแฮง ฟ้าวเอาตำบักหุ่งไปเสิร์ฟลูกค้าจ้า โอ้ย เป็นตาแซ่บเนาะ แม่นหยังล่ะพี่น่ะ ตำปลาจ้า เอ้า มารับเอาไปเสิร์ฟลูกค้าจ้า ครัวมะปรางขอขอบพระคุณคุณลูกค้านะเจ้าค่ะ